না, বাইরে, বাইরে একটা রিক্সা ড্রাইভার দেখছিলাম, আর এটা খোলাটা আছে। আমারে কইতেছে যে, বাইরে কে কই যান? আমি ডেন্টালে যাইতেছি। তো ডেন্টালে যাইতেছি কইছে পরে তো আমি ছেড়ে দিছি, কারণ ডেন্টালে তো যাওয়াই লোক এমন। শেষ আমার ওগুলো কথা। এবার যাওয়ার সময় विंडो पे जाके क्या कर रहे थे आप? कहाँ पे? यहाँ, यहाँ पर। I just want to meet my friend, bro. अरे, who's your friend? No, what? Agartala. Miya o kaisa Agartala Women College ni hostel o kaisa wanjwi bosongni borok habwi borni bwrwirokno photo rok bui laphung, tamo khaiphung, video khaiphung, obo hai khe tongo. O jaga o chini Tiprasa hinjanairok hapmani hinkhe ba ta wngkhamung, loge loge police bai arrest khaikhamung. Hinkhe je oro security guard hinwi tongnai o wanjwkma bobo holyamung, habroyamung. Hinkhe bongni wanjwi hinwi bai khe habroi holka naidi. Orono sai mandi chini Tiprasa hinjanairok wanjwirok bo bahai khe tong, bo bahai khe cha. Bo bwswk support khailai tong. Bwrwirokni hostel o habroi holo. Kono bumung, sinimung, chini purus kono kwrwi obo hai borokno. না, না, বাইরে, বাইরে একটা রিক্সা ড্রাইভার দেখছিলাম, আর এটা খোলাটা আছে। আমারে কইতেছে যে, বাইরে কে কই যান? আমি ডেন্টালে যাইতেছি। তো ডেন্টালে যাইতেছি কইছে পরে তো আমি ছেড়ে দিছি, কারণ ডেন্টালে তো যাওয়াই লোক এমন। শেষ আমার ওগুলো কথা। এবার যাওয়ার সময় তাই আবার কইছে কথা যে আমি যাই না। ডেন্টাল সিকিউরিটি যে কয়, এটা ডেন্টালে ঢুকছে না? ডেন্টালে ঢুকছে না, তারা তো ডেন্টালের কথা কইয়া গেছে আর কি। কারণ অন্য কথা বললে তো আমরা পারমিশন দিতাম। এটা তো মেয়ে লোকের হোস্টেল। হ্যাঁ। তো ছেলেরা কিভাবে যায়? না, এমনি তো অন্য সময় রিলেটিভ থাকলে তারা যায় বা পার্সেল আইলে তো অনেক সময় কইলে আমরা কই যে এদিকে গার্ড আছে, যান, গার্ডের মধ্যে কথা কইয়া যান। আপনি যে এন্ট্রি করতে দিচ্ছেন, কোনো নাম টাম লিখছিলেন নি? না, এর মধ্যে কোনো নাম লেখা থাকে না। নাম ছাড়া কেন পাঠাচ্ছেন ওনারা? নাম ছাড়া কেন? এর মধ্যে কেউ নাম লেখে না তো, শুধু স্টুডেন্টের কথাই যায়। তো একটা মেয়ে লোকের হোস্টেল, এটাতে আপনি ছেলে লোক, মানে ছেলেরা পাঠাইছেন? না, ছেলের পাঠাইছে, আমি তো কইলাম ওই যে না, এন্ট্রি তো এটা তো হয় না, এন্ট্রি তো কোনো করা হয় না। এটা তো কইছে ডেন্টালে যাবে, তাহলে তো ডেন্টালে গার্ড আছে, তাহলে তো এটা আর আমারও কিছু করার নেই, আমি ওদের পারমিশন দিয়ে দিছি। এটা তো আর আমি ঢুকছে কয়টার সময় লোকটা? 8টা, 8:30। আর আমি আইছি কিছুক্ষণ পরে। বাইরেছে কয়টা? কিছুক্ষণ পরে, লগে লগে বাইরে সময় কইছে যাইগা। কিরকম বয়স হইব বা কিছু? এরকম বয়স হইব 28-29 বছর হইব বা 27-28 বছর। চেহারা দেখতে পাচ্ছেন না আপনি? হ্যাঁ, আমি তো, আমাকে তো জিজ্ঞেসই করছে, আমি যে এই যে, এই কই যাও? ও ডেন্টালে যাবো। তো ডেন্টালে তো এমন কই আর যা অনেক সময়, কইলে কেন তো আর আমার কিছু করার নাই। ডেন্টালে গার্ড আছে, আমি কইছি ডেন্টালে গার্ড আছে। বন্ধ হওয়ার টাইম কয়টা? বন্ধ হওয়ার টাইম 10টা। এখন কি শুনলেন? আজকে কি শুনলেন? মানে ডেন্টালে ছাড়া ওই হোস্টেলে কি ছাত্রীদের থেকে কি না, আমি আজ থেকে শুনছি, আমার 2টার থেকে ডিউটি আয়া আমি আর কিছু শুনছি না। তারা কেন দাঁড়াইছে এখন জানতে পারছেন? তারা আইছে বলে দাঁড়াইছে আর কি। কি কারণে? কারণটা কি? এটা আমি জানি না। তারা কোথায়? আপনি কতদিন ধরে এখানে আছেন? গত ডিসেম্বর থেকে, গত ডিসেম্বর মাস থেকে। কোন কোম্পানি আপনি? এএইচসি। নাম কি আপনার? গৌরী চৌধুরী।